បែកអាចម៉ាំនៅក្នុងជួរគណៈបពាជាជននឹងដោយអាចមិនដែលចូលឈ្នាងហ្នឹងវល់ពីលស៊ីពីលហ្នឹងអញ្ចឹងហ៊ុនសែនក៏គ្រប់គ្រងអតីតក្នុងអត់បានហ្នឹងវានៅតែថ្ងៃដួលរលំហ៎ឥឡូវនិយាយពីរឿងរបបហ៊ុនសែនដួលរលំតើខ្ញុំមើលឃើញអីបងប្អូនខ្មែរយើងរបបខ្ញុំឃើញសញ្ញាហ៊ុនសែនមួយគឺសញ្ញាគឺដួលរលំឆាប់ឆាប់ហ្នឹងរបបហ្នឹងអត់យូរបាទត្រូវនឹងអង្គការពិសេសត្រូវនឹងអ្នករាយការណ៍ពិសេសអន្តរជាតិគេចុះមកទស្សនកិច្ចគេមកប្រមូលសំណុំរឿងបន្ថែមទៀតចឹងគេដាក់ពន្ធកម្មចុងក្រោយហ្នឹងគេដាក់មកកញ្ចប់ចុងក្រោយហ្នឹងបងមកសំឡាញ់ហ្នឹងជាប់ដោយស្លោកពឹសអញ្ចឹងនៅក្នុងជួរគណៈបកប្រជាជនមាននរណាមួយរួចខ្លួនតែគ្មាននរណាមួយរួចខ្លួនចុងក្រោយគេបងមកសំឡាញ់ជាប់ដោយស្លោកពឹសអញ្ចឹងខ្ញុំយកមកនិយាយខ្ញុំយកមកប្រៀបធៀបមេដឹកនាំប្រជាខ្ញុំមកប្រៀបធៀបសម័យខ្មែរក្រហមដែលដួលរលំបាទសម័យអពតយើងនិយាយអពតសម័យអពតដែលវាដួលរលំបាទនៅក្នុងអា3ឆ្នាំ8ខែ20ថ្ងៃនៅក្នុងរបបអពតដែលវាដួលរលំមុនវាដួលរលំវាទៅអភិវឌ្ឍអីវាទៅអភិវឌ្ឍទលេបឹងបួរបាទឲ្យប្រជាពលរដ្ឋយើងនឹងវាបាទវាគៀងប្រជាពលរដ្ឋហ្នឹងឲ្យទៅជីកឲ្យទៅជីកបលាយឃើញទេបាទឲ្យទៅជីកបលាយជីកអូអញ្ចឹងសម័យដឹកនាំនៅពួកខ្មែរក្រហមយើងឃើញមុនវាដួលវាឲ្យវាគៀងកោប្រជាពលរដ្ឋហ្នឹងឲ្យទៅជីកអូជីកស្ទឹងឃើញទេបាទហើយយើងយកមកមើលយើងយកមកប្រៀបធៀបបាទនៅវៀតណាមសេដ្ឋកិច្ចក៏ស្លាប់សេដ្ឋកិច្ចក៏ស្លាប់ជាងពាក់កណ្ដាលដែរណាវៀតណាមនេះល្ងង់គ្មានខ្យល់អីវៀតណាមនឹងចុងក្រោយនឹងតនកម្មធ្លាក់នៅមូលលើវៀតណាមឥឡូវខ្ញុំនិយាយពីបងប្អូនខ្មែរយើងចង់និយាយថាសេដ្ឋកិច្ចវៀតណាមនឹងក៏ធ្លាក់ដែរធ្លាក់នឹងគឺធ្លាក់ដោយសារវៀតណាមនឹងទៅគ្រប់គ្រងរុស្ស៊ីចឹងនយោបាយវៀតណាមហ្នឹងនៅលើឆាកអន្តរជាតិហ្នឹងគេបាទគេលែងទុកចិត្តវៀតណាមហើយគេលែងជឿជាក់វៀតណាមហើយតែជឿជាក់ចំណុចណាចំណុចណាដែលអន្តរជាតិឲ្យមកជឿជាក់លើវៀតណាមអញ្ចឹងខែ6ហ្នឹងពិភពលោកគេកំពុងតែប្រជុំ100ប្រទេសគេទៅកំពុងតែប្រជុំ100ប្រទេសទៅស្វែងរកសន្តិភាពជូនអ៊ុយក្រែនបាទអញ្ចឹងពិភពលោកគេកោតទូសរុស្ស៊ីហើយទី1គេកោតទូសរុស្ស៊ីទី2គេដាក់បណ្ដកម្មរុស្ស៊ីទី3គេរឹបអូសទ្រព្យសម្បត្តិរុស្ស៊ីដូចខ្ញុំអាសានិយាយអញ្ចឹងបាទ$325,000,000,000គេអូសទ្រព្យសម្បត្តិរុស្ស៊ីនៅក្រៅប្រទេសអូសទ្រព្យសម្បត្តិរុស្ស៊ីយកទៅឲ្យអ៊ុយក្រែនពិភពលោកគេកំពុងតែរួមគ្នាកោតទូសស្រាប់យួននឹងកូរ៉េខាងជើងតែគ្រប់គ្រងរុស្ស៊ីឃើញទេអានឹងគេស្លាប់នយោបាយបាត់ហើយនឹងយួននឹងគេស្លាប់នយោបាយនៅលើឆាកអន្តរជាតិបាត់ហើយអន្តរជាតិគេកំពុងតែរួមគ្នាកោតទូសរុស្ស៊ីយួនវាចេញមុខទៅគ្រប់គ្រងរុស្ស៊ីអញ្ចឹងវាទទួលថ្មបាក់វារុស្ស៊ីបាត់ហើយអានឹងដែរខ្ញុំថាយួននឹងវាមិនចេះធ្វើនយោបាយទេយួននឹងល្ងង់ទេយួនវាចេះតែរៀបចំផែនការចោលដាល់ប្រន់ប្រទេសជាតិគេស៊ីតាប្រទេសយួនមានស៊ីមានចុកសង្ហើយដល់សារប្លន់ខ្មែរក្រោមខ្មែរកណ្ដាលប្លន់ឡាវតាបាទវាយកច្បាប់ព្រៃមកដល់ប្លន់ប្រទេសគីស៊ីអាបាទវាយកច្បាប់ព្រៃប្រទេសយួននឹងវាប្រឈមមុខនឹងច្បាប់អន្តរជាតិច្បាប់ពិភពលោកបាទបាទអ្នកឯងលើកតបមកឆ្លៀនពៀនប្រទេសគេអញ្ចឹងប្រទេសគេគេមានម្ចាស់ប្រទេសគេគេមានច្បាប់បាទយួននឹងក៏ខ្ញុំប្រើពាក្យថាល្ងងហើយមនុស្សឆ្លាតគឺដើរទៅផ្លន់ប្រទេសគីស៊ីមនុស្សឆ្លាតគឺគេរកដោយប្រាជ្ញាគេខំប្រឹងរកដោយប្រាជ្ញាដើម្បីឲ្យប្រទេសជាតិគេជឿលឿនអានេះឆ្លាតស្អីបើទៅរៀបចំផែនការរៀបចំយុទ្ធសាស្ត្រកម្លាំងមកដើរផ្លន់ប្រទេសគីស៊ីហើយអាហ្នឹងវាមិនរំលោភច្បាប់អន្តរជាតិអាហ្នឹងវាមិនប្រឈមមុខជាមួយច្បាប់អន្តរជាតិយួនហ្នឹងចុងក្រោយអនាគតទៅគឺច្បាប់អន្តរជាតិដាក់ទណ្ឌកម្មទី1ដាក់ទណ្ឌកម្មយួនទី2អន្តរជាតិកាត់ទោសហើយ
ยูนังเกียรติพอตังกีกัดโต้ได้ยังโกรยกัดโต้เนื้อเรื่องอารือคลีนปีนขมายกรมหรือคลีนปีนขมายลายเด็บ้าอารือคลีนปีนเคหนึ่งยูนังเงยังเปล่าเปียทางงงเลยยูนังยังเปล่าเปียละยังเปล่าเปียทางงงไงอนาคตตะมกได้ยูนังเราตอนกรรมกี้ยูนังอนาคตได้กิตตอดไอ้เนยตาเองเนี่ยบ้าอันนั้นยังยิ่งในนโยบายจังนั้นดักน้องปฏิคือสำคัญคือยึงในนโยบายยึงนั่นนโยบายในเรือชาอันตรายที่กีความโตรยังกีตัวสกอร์ยึงมาสมัยนี้เหมือนไอ้หมอดักน้องบาจอนนี่ทั้งไงไงหน้าหุ่นสายงอบถ้าบอกผิดอะไรยังงอบงอบนั่งเปลี่ยนเปลี่ยนเปลี่ยนงอบปีได้บ้างงอบนั่งเนี่ยนโยบายเนี่ยนโยบายบาปสลับนโยบายให้เปรียบโดยเหยื่อสลับได้อะไรยังคลายนั่งเปรียบนั่งบองเปรียบอันติดจ่อเชียงนโยบายคนแสนเบียกระปงแต่ดำกระบาดจ่อนโยบายคนแสนก็สลับปีนั่งไปหายหายขยมตีบาขยมขยมตุ้ตีคนแสนแต่จ่ออันนี้ยังตุ้ตีปีเรื่องอนาคตชีวิตเมืองนองพนักการคนแสนก็คอมปรังกลายอำนาจมาแสนสนามตาก่อนเอาอำนาจในปีหน้าตาเมืองนองพนักการคนแสนนั่งกอดดูหลุมในปีหน้าเชียงไทยนะขยมจอนนี่ขยมบาดจอนนี่นั่งสมเธอจะครูตีบานแต่ครูตีนี่คือยมเจตีแม่นะบ้านแม่นยมตีเอมากับพลายไงนะยีเลี้ยงสาวยี่อ๋อเด็กคือยมตียายมือไอ้คนใส่เหมือนจังคนใส่บาดสลับคลิปนี่คนใส่ไหนเตรียมขลุ่นไปดังขลุ่นนี่พยักขลุ่นหายมาจับได้ยมวยขมามาอันนั้นบาดไปดังขลุ่นจังยมตียายคนใส่กอดชนามรงบองเปรียบอันบ่าหุ่นแสนก็ชนามรงบ่าหุ่นแสนจังแก่ง่ายกับนาจังแก่ชนามกับนาได้ก็ได้บันแตงคือสำคัญคือการเปิดคือหุ่นแสนนั่นคือชนามรงบ่าบ่าเบียดสู้ต่อเนี่ยจังยิงโจมมาชนามปีป้อนมาเพย์บูนนี่คือชนามรงติดบ่าไปบูนตีก็หายแต่ชนามจอนชนามบ่าไปชนามจอนชนามบ่าไปยิงดินเลยบ่าเลยอตะบ่าตีให้ยังเต้บ่าแบบเบมอดสเปซีชุดสเปย์ปัวปั้นสปองรถเจ้าเปรย์ยังเต้ยังบ่าอตะบ่าเลยอตะบ่าตีเต้คนสายนั่งไปจอนชนามก่อนบ่าคนสายชนามร้องไอ้ได้ยังชนามปีปอนอภัยบูนในชนามร้องได้จังเลยคนสายคือเลยครูธนาคือครูธนาคนสายนั่งยมอาจเลือกมาจะปีจำหน่อยตีมวยคนแสนก่อนอาจครูบัดบองชีวิตคือเลยก่อนครูบ่าตีมวยคืออาจบัดบองชีวิตอันนั้นยมเหมือนแม่งี้ยงอันเป็นแต่แม่งี้คนแสนเนี่ยนี่น้องกาได้ยมมือขบูนยมเองบ่าคนแสนชนามร้องก่อนจอนชนามก่อนเลยก่อนครูทนายบ่าไปยังดึงได้ก็เวียนในเซ็ตโซนบ่าไปดึงได้ก็เวียนในเซ็ตโซนในบานแต่ธรรมดาขบวนตีกิมไปได้ไงแต่เชียงเลขวิจารณ์ชนามยังไงเลขวิครุธนาไอบ่านั่งขบวนตีจังเลขคนแสนคือเลขครุธนาจากปีปอนเอาไปบูนนั่งเตอร์เลขวัดจวนชนามตีมวยคนแสนคือครุธนาบัดบองเกี่ยวกันตีปีคือคนแสนบ่าตีปีคือบัดบองอำนาจชีวิตคนแสนอาจจะไม่ตีปีชีวิตคนแสนในรู้แต่อำนาจกดบัดบองหายบาไปยังตีไปเรื่องวิสนาคนแสนไปไงปีปอนอภัยพรามนั่นคือดูละลมอาบาไปกวดโยนดักปีปอนอภัยบูนในทหารนั่งโยนดักระเธอโยนดักระเธอไปพบโลกกีดักปอนกรรมกีเก่าตู้กีโรคคืนคนแสนนั่งเมย์ดังน้อมประกาเมย์เจ้าเกลืองเงียนเมย์เจ้าจับหยิบรถชอเบาตามปอนออนไลน์จังไปพบโลกนั่งบัดบองลุยโดยสารปฏิฆมาเยอะนั่งบ้าปะเชียบรอดในแบบพบลูกนั่งรองครูในปฏิฆมาเยอะนั่งรอดเมินเจ้าแสนเนี่ยบ้าตอนจังเวีย
คุณแฟนก็ดังบาโจ้ปีปีปอนอภัยนี่หายนั่งปีปอนอภัยบูนนี่หายนั่งจังตาก็ออมนายในเปรนาอันนี้ไปตามไปตามจริงเลยยมยมมือเลยนะบ่าก็ออมนายก็ดูหลลุ่มหลบคุณแฟนก็ดูหลลุ่มก็ออมนายในขนมชนามปีปอนอภัยปรังบ่าคือดูหลลุ่มดูหลลุ่มไหมมันดังจะใครนะแต่บางแต่ในขนมชนามปีปอนอภัยปรังบาทจังขยมขยมยอมมือขยมในยัยทอยกรอยติจังกรุบกรองได้ปูปูปอดมุนเวียอะมุนเวียอหำนาจเวียมาอะผิววอดเอาแต่จีเอาจีเปรย์จังยังไงบ่ามุนเวียอหำนาจอันนั้นยึงมาเปรียบเทียบสมัยปอดแต่ยึงยอมมือคนใส่คนแสนกอดมาอาบไปวัดเปรย์จีกอดมาอาบไปวัดเปรย์จีหูนอนได้จู่กอดมาอาบไปวัดเปรย์จีนี่กอดอาบไปวัดกอดจับประดามเรียบจำแผงก้าจีจับปีไงตีปรามกัญญาในเตยบ่าอ่านนั่งเงี้ยสัญญาได้ระบบคนแสนดูละลมอ่ะเดือดด้วยสัญญาเมย์ปอลปอดจ้ะบ่าเมย์ปอลปอดมนต์เวียดูละลมเวียเวการประชีพรอดเอาแต่จีโอจีตึงจีปลายเห็นไหมบ่าอันนั้นคือสัญญาเมื่อหลวงนอมได้ไปดูได้ไปดูละลุ่มจังคนแสนนั้นยมโยยมมามือเคยเนี่ยมามือเคยคนแสนมาจีเปรจีนี่จีเปรจีนี่ยืนสมดายมามือในขนมตะเนียกี้ประเทศขมายืนประเทศขมายืนตะเนียกี้เมกโรอะไรมาโถตะเนียกี้อัดเมียนเตบ่าเศรษฐกิจสลับตะเนียเกียลุยในขนมตะเนียเกียรถรถทบ้าอัดเมียนลุยจังปึงลึกใจกิสต์ปึงลึกจันปึงลึกใจบอลกิสต์บ่าจังจิตเพรจจิตนั่นคือสรบใส่ลุยสรบคนใส่กอดอัดเมียนลุยยี่กอดอัดเมียนลุยยี่แต่กอดปึงในลึกจิตปึงแต่ลึกจันจังยังมือสัญญาได้เมดังนอมปลโปดนังเมดังนอมรายการคนแสนนะบ่าเมดังนอมรายเมดังนอมปลโปดมนเวียดูละลุ่มเวียเอาบ่าเวียแต่อาไปวอนแอบลายเอาเสียงยังเตยเอาไปจีบเราไปจีให้ไปจีอัตตอนจอบพ้องคือเวียดูละลุ่มจังยังนามิ่งยังเคยจมดักแต่คนแสนมอจีหูนอนเนี่ยมอจีเปรจีหูนอนได้ชูเนี่ยนั่นคือสัญญาได้คนแสนก็ดูละลุ่มไหมให้จีอาบไปวัดเปรจีนั่นคือกอดอาบไปวัดบุญชนะมั้งคือกอดอาบไปวัดบุญชนะมันกอดอาบไปวัดรวยบานตายคนแสนนะกอดอาบไปวัดอาบเปรจีนั่นกอดอาบไปวัดอาบตอนรวยจีคือคนแสนกอดอ่อนนายหมดเลยคือสัญญาปุ่มเมืองนองไตรกาสัญญาเมืองนองขมายหอมคือเวทเธอสำรับสำนอสำนับสำนอซอลหรือขนมกาอ่อนนายเวียนึงบ่าอ่อนนายเวียได้ไปกลายนั่งจังมุนเวียรีบจอมอ่อนนายเวียแต่ประกาศเอาไว้มวยบาเวียแต่ประกาศเอาไว้มวยดำใบสนาได้ไอโกนขมายยังหนึ่งมือจังหุ่นสายยังเคยหุ่นสายมออาเบวอดเปรกิเดจูนี่คือในขนมกาได้หุ่นสายนั่งอ่อมนายนั่งอาเบวอดเปรกิอะไรรู้จังสัญญาได้หุ่นสายมออาเบวอดเปรกิคือสัญญาได้หุ่นสายดูละลุ่มมอดูละลุ่มด้วยเมย์ปวดปวดจังบาด้วยเมย์ปวดปวดยังเคยมออันนั้นไงได้ขยมในเย่ได้ขยมในเย่คนแสนก็กระเจงพินาคนแสนนะมาบอกทำไมยังในขนมกาได้ยังมาตามนั้นไก่กาสุกุลไก่กาเนี่ยโยบายรู้กล้ามหนวกไก่กาคนแสนยังยึดดังถ้าคนแสนก็กระเจงพินาคนแสนก็กระเจงพิอายุนคนแสนคือเปิลกระเจงพิอายกระเจงพิอายุนยุนเนี่ยประกาศก่อนยุนเนี่ยประกาศก่อนจงกรอยคนแสนก็เติร์สลับอยู่มือยุนไหนอันนั้นคือฉบับพอมันคิดแล้วบอกว่าทำไมอยู่จงกรอยยังการเจงปีหน้ามุนเดบองนั่นไงยังการเจงปีหน้าจงกรอยตัวสลับในนั่งเป็นบ่าห้อยยังน้ำไม่นโยบายก็วิ่งจังได้นโยบายก็จังได้คนแสนการเจงปีหน้าคนแสนการเจงปียุนจงกรอยตัวสลับนั่งยุนวิ่งอันนั้นให้ได้เชียงมาซาในเยธายุนนั่งโกวิ่งตัวตัวทมอบะไปคนแสนไหมปีพบโลกกิเก่าตัวคนแสนปีพบโลก
กีดตอนกรรมฮุนเซนปีพบโลกเกี่ยวกับการเพลกาฮุนเซนคือมีตัวนอมประกาศการรวมโลกปฏิมนุอันนั้นได้เข้มในใจท่าฮุนเซนรวมลีละที่ปีเชียร์ทัพไตยรวมลีละที่ปีเชียร์ทัพไตยปีพบโลกอันตรายเกี่ยวกับเอาดูครูเต้บ้านอันตรายเกี่ยวกับที่ของประดามดามเชื่อละที่ปีเชียร์ทัพไตยมันสกมัยอาเกย์โปร่งเปลี่ยนเนียมไพ่ใบตะลานในทางที่กองปาริชนำกายสมุยนั่งไงบ้านจังอันตรายเกี่ยวกับพวกนักเก็บเกี่ยวคนสายเขาเจอคนสายคนยูนกัดเจงมอยูนกัดเจงมากรอบตัวคนสายเคยเนี้ยอ่ะไปยูนมากรอบตัวคนสายอันนั้นยูนจองกรอยนั่งเบี้ยคนสายนั่งเบี้ยมันสลับเอจะมวยยูนอันนั้นได้ยมทายมทาคนสายกัดการเจงไปยูนจองกรอยแต่กัดการเจงไปยูนจองกรอยแต่กัดตัดดวงละลุ่มหนึ่งยูนเคยยูนยังไงนั่งไปพบลูกเก็บกะก็ตัวคนสายเคยยูนนั่งเจงมุกมากรอบตัวคนสายไงอ่าเจงมุกความตัวหุ่นแซนยังไงอยู่นังเบียมันจะตัวทมอบะไปหุ่นแซนอยู่นังเบียมันไปโชว์มุกในอันตรายชีตอนาคตเต็มมุกอนาคตเต็มมุกนั่งอยู่นั่งคือตรายตอนกรรมอันตรายชีตหุ่นทมอตรายตอนกรรมอันตรายชีตยิงย่อมาเมื่อนโยบายช่องในยี่ไปเรื่องนโยบายสดมั้งยิงย่อมาเมื่อขมายกรอขมายกระดาษกี่กระปุกนั่นหรือบาขมายกรมขมายกระด้างกระปงมาเรื่อยกระดาษตอนกรรมยุ่นคือยังจังบานขยมในเย่ขยมในเย่ท่ากระดาษตอนกรรมหุ่นแสนนะกิเหม็นกระดาษตอนกรรมขมายเต้บอกเอาขมายยังอ่อยยุ่นปีเรื่องในอยู่บ่ายจังหุ่นแสนกอดกาเจงไปยุ่นเนี่ยประกาศกอดดาวมาให้กระตายุ่นนะไม่เลือดแต่บาดแต่ใบขมายจังยุ่นเนี่ยเลือดประตอบกอดมาวันพลางขมายบ่ามาเลตบะตะไบขมายจังเกียบหุ่นสายก็เกียบยุ่นนะฮะเกียบหุ่นสายก็เกียบยุ่นนะบ่บ่ขมายยังจำนะปั้นนั่งเลยหุ่นสายก่อนเหมือนบ่ไรขมายเลยหุ่นสายขมายยังไม่ได้บ่เน่าได้ควัดดิหากได้บางกอดการอำนาจขมายยังปัจจุบันขมายยังอักบตัวก่อนหากได้บางกอดการอำนาจมองสามสายตะพนามอันนั้นมองไปยุ่นไปกรอยอ่ะอันนั้นอะไรจ้าโบราณก็หายท่าก็หายท่าคลุกลิกใบได้ครูก็บอกว่าขมายยิ่งครูไปทอมาดาครูแบบเจริญเลยตัวแต่ยิงโยไอจัดสกอตเวียบันหลิงบ่าทอมาดาใบแบบเจริญได้ได้ใบเป็นเลยให้ได้บ้านใบได้อันนั้นมาไปมาเมียนมันเวียเมียนกีกีโตรไปกรอบมันเวียนได้ยังยังนะมิ่งได้คนแสดงการนำนายมาใส่สับฉน้ำนี่ก็บานอยู่ในโตรจุยกาเปียกวัดปีกราวอีกแล้วจังในตำหนักการในปีนี้ในตำหนักการในปีนี้ยังคืนจนไม่รอได้ยังคืนปอลมีนอันตรายเกี่ยวกับปากกาเกี่ยวกับคืนได้หุ่นสายมาจับสกามมาจนปรามเนี่ยจังกรอยกาเปียปะทานจังกรอยนั่นโดยจับสกามมาจนกาเปียปะทานจังกรอยนั่นโดยหุ่นสายตึกดกสกามมาจนกาเปียปะทานนั่งชั่นนำปีปอนอภัยใบเขียวแต่ยกเขียวในเยี่ยปีหรือเคลียร์ตลอดสกามจุนกาเปียปะทานสกามจุนกาเปียปะทานนั่นคืออันตรายชีตเลยปีปอนอภัยใบอันตรายชีตบ่าตือปกุลเปลี่ยนวอนในนุปติสวีมาตัวอันตรายชีตกีปกุลเปลี่ยนวอนไอสกามจุนกาเปียปะทานจังกาสกามจุนกาเปียปะทานนั่นคือเข้าใจอันตรายชีตบ่าอะไรบ่าไปหุ่นแซนจับไว้คนแซนจับโดยย่อจะลุยหนึ่งตะบกกระกูดไออันตรายเชียดหนึ่งดำไปหมกดาสเปียดเลยระบบคนแซนอันนั้นนโยบายนโยบายกินจังว่านโยบายกี่เอายื่นกรุบกี่เอายื่นมากรุบสถิตมนุษย์มาไปในไอหมกจับจ้ออันนั้นรบโลปะอันนั้นรบโลสถิตมนุษย์รบโลฉบับปะจังอันตรายเชียดกินเนื้อสเกียดจังให้มันไงมาสร้างมันยังกี่ปัจจุบันเนริกาจะใช้อันตรายเชียดมาตุสนาเกิดในประเทศขมายนะหายเคยอันตรายจิตเมาจังไงแต่ทอมนาตีบอกคนขมายยิ่งอยู่เมาตามดาวสนมเรื่องไอ้จองครอยนั่งหุ่นสายกับดักตอนกรรมมากระจอบนั่งดูละลุ่มยังดาวเปลือกผู้อเมียเท่าดาวเปลือกบอกคนขมายยิ่งต่อสู้รวมได้อันตรายจิตกิเลสจอมบรรจบระบบคนสายจะเรียบจำดักตอนกรรมประกอบตบสมบัติคนสายจังเกี่ยมเอาแบบโมลสนมเรื่องไงบ้า
แต่กีดตอนกรรมกีประกอบตราสมบัติให้ระบบคนสายนั่งเวียดดูลลมหายจังกลุ่มมันนี่นั่งคือกลุ่มมันนี่สกมายนั่งคือสลับจับเตยจมูกคนสายยิ่งยิ่งยิ่งขยมในยิ่งเรื่องนโยบายติดคนสายคือกันนโยบายยุนคนสายกันนโยบายยุนนโยบายจังจังขมายยิ่งคือเวียดตอนนี้เราสายจังยุนมาให้บาคนแซนกีดะสปีดกอดกีดเกาตัวควาไปกอดดูละลมนั่งเตอร์ชักนโยบายยืนนโยบายเช่นนั่นคือสลับเตยจมูกคนแซนกลุ่มมันนี่คือคนแซนบัดคนแซนกลุ่มมันนี่นะทำไมคือคนแซนบัดกูดบาคนแซนกอดบัดกูดประจอบกลุ่มมันนี่เออประการนั่นคือคนแซนกอดบัดกูดกอดประจอบอ่อยมากบาอันนั้นเออบอกออกมาอย่างชักยังสบายเจ็ดนักอันตรายเจ็ดเกี่ยบานเจาะมอยังสบายเจ็ดได้ขมายยังรวมเมียขมายกรองขมายกระดาลยังสมัยนี้ขมายอยู่กับชนอยู่แบบนารีโจรวมกิจการสกุลกิจการในโยบายเชิญจังยังสบาย